أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. تبارك الذي جعل في السماء بروجا وجعل فيها سراجا وقمرا منيرا. وهو الذي جعل الليل والنهار خلفة لمن أراد أن يذكر أو أراد شكورا. وعباد الرحمن الذين يمشون على الأرض هونا وإذا خاطبهم الجاهلون قالوا سلاما. والذين يبيتون لربهم سجدا وقياما. والذين يقولون ربنا اصرف عنا عذاب جهنم إن عذابها كان غراما. إنها ساءت مستقرا ومقاما. والذين إذا أنفقوا لم يسرفوا ولم يقتروا وكان بين ذلك قواما. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އެންމެހާ ނިޢުމަތްތަކުގެ ވެރި، ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމުގަ އިތުރު އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ކުޑަރިކިލު ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޢަބްދުލް ޙަންނާން ޢައްބާސް، މުއައްސަސާތަކުގެ އިސްވެރިން، ހާޒިރުވެ ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އަދި ކުޑަރިކިލުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށާ މި ދަތުރުފުޅުގެ އެންމެހާ ބައިވެރިންނަށް ކުޑަރިކިލު ސްކޫލްގެ މި އުފާވެރި މާލަމުން އިޚްލާޞްތެރިކަމާ ލޯތްބާ އެކު މަރުޙަބާ ދަންނަވަން. ޢިއްޒަތްތެރި ރައީސް، މަނިކުފާނު މިއަދު މިރަށަށް ވަޑައިގެން އަޅުގަނޑުމެންނާ ބައްދަލު ކުރައްވާކަމީ އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ވަރަށް ބޮޑު އުފަލަކާ ޝަރަފެއް. އެކަމަށްޓަކާ ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް ޝުކުރު ދަންނަވަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ކުޑަރިކިލުގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަށް ބާއްވާ ޚާއްޞަ ޖަލްސާ ފެއްޓެވުމުގެ ގޮތުން، ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތައް ތިލާވަތު ކޮށްދެއްވީ ކުޑަރިކިލު ސްކޫލްގެ ގްރޭޑް 7ގެ ދަރިވަރު ޝަފްގާ ބިންތު ފިރާގް. މި އުފާވެރި ޖަލްސާ ތަޢާރަފްކޮށް މި އަރުވަނީ އަޅުގަނޑު ކުޑަރިކިލު ސްކޫލްގެ ކެޕްޓަން ސަޖުވާ ހުސެން ސާޖިދު. ޙާޒިރުވެ ވަޑައިގެން ތިއްބެވި އެންމެހާ ޖަލީސުންނާ ޖަލީސާއިން. ކުރިއަށް ދެން އޮތީ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅު ދެއްކެވުން. ކުޑަރިކިލުގެ ލޮބުވެތި ރައްޔިތުންނާ މުޚާޠަބުކޮށް ވާހަކަފުޅު ދެއްކެވުމަށް ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން ދަންނަވަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ކުޑަރިކިލުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ކައުންސިލްގެ ރައީސް، ރަށުގެ ޚިދުމަތްތެރި އިސްރަށްވެހިން، މުއައްސަސާތަކުގެ ވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، މި ޖަލްސާ ބައްލަވަމުން ގެންދަވާ އަދި އަޑުއައްސަވަމުން ގެންދަވާ ހުރިހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ރަށަށް އަޅުގަނޑުމެންނަށް އާދެވުނު ވަގުތު އެ ގަދަ ހޫނުގަވެސް ކުޑަރިކިލު ލޮބުވެތި ހުރިހާ ރައްޔިތުން ނުކުމެވަޑައިގެން ކިޔުއްވި ހޫނު މަރްޙަބާއަށްޓަކާ ތި ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑު މީގެ ކުރިން ރަށަށް އާދެވުނީ ރިޔާސީ އިންތިޚާބުގެ ތެރޭގަ. އޭރުގަ ތިބޭފުޅުންނަށް އެކި ކަންކަމުގަ ތިބޭފުޅުންނަށް ބޭނުންވެފައިވާ ކަންކަމުގަ ވާނެ ވައުދުތަކެއް ވެފަ. އާދެ، އެ އިންތިޚާބުގަ މިރަށުގެ ލޮބުވެތި ރައްޔިތުން އަޅުގަނޑަށް ކުރެއްވި އިތުބާރަށްޓަކާ ތިބޭފުޅުންނާ މިގޮތަށް ބައްދަލުވާ ވުމުގެ ތެރެއިން އަޅުގަނޑު އެންމެ ފުރަތަމަވެސް ބޭނުން އަޅުގަނޑަށް ކުރެއްވި ތާއީދާ އިތުބާރަށް ތިބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ދޭ ބޭނުންވާ ޔަގީންކަމަކީ، އަޅުގަނޑަށް ކުރެއްވި އިތުބާރުގެ ނަތީޖާ އިރާދަކުރެއްވިއްޔާ ދައްކުވަދޭނަމޭ. މިހާރު އަޅުގަނޑުމެންނަށް ކަންތައްތައް ތަރުތީބު ކުރެވިފައިވާ ހިސާބުން، މިދިޔަ ދުވަސްތަކުގަ މިރަށުގެ އަދި މިގޮތަށް ހުރި ގިނަ ރަށްތަކުގެ މަސައްކަތްތައް ފެށުމަށްޓަކާ ވާންޖެހޭ ހުރިހާ ކަމެއް ތައްޔާރީތަކެއް ކުރެވިފަވަނީ. އެހެންވީމަ، މި ދަތުރުގަ އަޅުގަނޑު ތިބޭފުޅުންނަށް ދޭން ބޭނުންވާ އެންމެ ބޮޑު ޔަގީންކަމަކީ، އަޅުގަނޑުމެންނަށް ދިމާވި އެކިއެކި ދަތިތަކުން އަރައިގަނެވި، އެކިއެކި ރަށްރަށުގަ މިރަށް ހިމެނޭހެން ކުރަންޖެހިފަ ހުރި ކަންކަމުގަ ކުރިއަށްދެވޭނެ މަގު އަޅުގަނޑު މިހާރު ވާނީ ފަހިކޮށްފަ. އެހެންވީމަ މިރަށުގެ ކަންކަމުގަ ވެސް އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންނަށް ވީ ވައުދުތައް ފުރިހަމަޔަށް، ފުރިހަމަކަމާއެކީގަ އަދާކޮށްދޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު ތިބޭފުޅުންނަށް އަރުވަން. އާދެ، އެންމެ ފުރަތަމަ ކަމެއް ގޮތުގަ އެންމެ ދަތިވެފަ މިއޮތީ ފެނާ ނަރުދަމާގެ ދަތިކަމުގެ މައްސަލަ. ހުއްޓިފައިވާ މި މުހިއްމު މަޝްރޫޢު ކުރިއަށް ގެންދިޔުމަށް އޭރުގަ އެކި ސަބަބުތަކާ ހެދި އެކަން ހުއްޓިފައި އޮތުން ނިމުމަކަށް ގެނެސް އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔުމަށްޓަކާ ވާންޖެހޭ ހުރިހާ ތައްޔާރީތަކެއް ވެ ނިމިފަ މިހާރު މިވަނީ. އެހެންވީމަ، އެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ ފެށުމުގެ މަރުޙަލާ މިހާރު މިވަނީ، މިހާރު މިވަނީ އަޅުގަނޑުމެންނަށް ހާސިލް ކުރެވިފަ. އެހެންވީމަ، މި މަހުގެ ތެރޭގަ އެ މަސައްކަތް ވަރަށް ބާރު ސްޕީޑުގަ ނުހުއްޓި ގެންގޮސް ނިންމޭ ގޮތަށް މަސައްކަތްތައް ފެށިގެން ދާނެ. މި މަހުގެ ތެރޭ ފެށި، ދެން އަންނަ މަހުން ފެށިގެން، ސެޕްޓެމްބަރު މަހުން ފެށިގެން ގިނަވެގެން 6 މަސްދުވަހުގެ ތެރޭގަ އިރާދަކުރެއްވިއްޔާ ފެނާ ނަރުދަމާގެ މަސައްކަތް އެއްކޮށް ނިންމާދޭނެ ކަމުގެ ޔަގީންކަން ތިބޭފުޅުންނަށް ދެން. ހަމައެއާއެކީގަ އަޅުގަނޑު ވީ ވައުދެއް މަގުހެދުން. އެހެންވެ މަގުހެދުމުގެ މަސައްކަތް ކުރުމަށް މިހާރު ވާނީ އާރްޑީސީއާ ހަވާލުކޮށްފަ. ފެނާ ނަރުދަމާޔަކީ މަގުހެދުމަށްޓަކާ ނިންމަންޖެހޭ ކަމެއް. އެހެންވީމަ، މި ދެ ކަންތައް ގުޅިލާމެހޭ ގޮތަށް ކުރިއަށް ގެންދިޔުމުގެ ކަންތައްތައް މިހާރު މިވަނީ ހަމަޖެހިފަ. އެހެންވީމަ، ފެނާ ނަރުދަމާޔާ މަގުހެދުމާ މި ދެ ކަންތައް، މި ތިން މަޝްރޫޢު އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ގެންދިޔުމަށް މިހާރު މި ހަމަޖެހިފަ. އެހެންވީމަ، މަގުހެދުމުގެ މަސައްކަތްވެސް ހަމަ އިރާދަކުރެއްވިއްޔާ ފެނާ ނަރުދަމާގެ މަސައްކަތް ނިމެމުންދާ ވަރަކަށް ފެށުމަށްޓަކާ އަޅުގަނޑުމެން މިވަނީ ނިންމާފަ. އެހެންވީމަ، އެ ޔަގީންކަން ވެސް، މަގުހެދުމުގެ މަޝްރޫޢުގެ ޔަގީންކަން ވެސް ތިބޭފުޅުންނަށް އަޅުގަނޑު އަރުވަން. ހަމަ އެއާއެކީގަ ތައުލީމީ ނިޒާމު ވަރުގަދަ ކުރުމަށް އަޅުގަނޑު ވީ ވައުދުގެ ތެރެއިން މިހާރު ތިބޭފުޅުންނަށް އެންމެ މުހިއްމުވެފަ ވާނީ ފެށިފަ ކުރިއަށް ނުގޮސް ހުރި ސްކޫލް މަޝްރޫޢު ނިންމުމަށް، އެކަންތައް ވެސް ކުރުމަށް ކުރަންޖެހޭ ހުރިހާ މަސައްކަތްތަކެއް އެހެރީ ނިމިފަ. އެހެންވީމަ އަމަލީ މަސައްކަތް ދެން ވަރަށް ބާރު ސްޕީޑުގަ ފެށިގެން ދާނެ. ފެށި އެ މަސައްކަތް ނިމި، އެ ކްލާސްރޫމް މަޝްރޫޢު ނިމި، ތިބޭފުޅުންނަށް ވަރަށް މުހިއްމު މަލްޓިޕާޕަސް ހޯލެއް އެޅުން. އެކަމަށްޓަކާ ބޭނުންވާ ޖާގަ އުފެއްދެން އޮތީ އެ މަޝްރޫޢު ނިމިގެން ކަމުގަ ވާތީ. އެ މަޝްރޫޢު ބާރު ސްޕީޑު ގެންގޮސް ނިންމާދިނުމާ އެކީގަ މަލްޓިޕާޕަސް ހޯލެއް އެޅުމުގެ ކަންކަން ވެސް ތިބޭފުޅުންނަށް މި ސްކޫލްގެ ތަރައްގީއަށްޓަކާ އަޅުގަނޑުމެން ކޮށްދޭނެ ކަމުގެ ޔަގީންކަން އަރުވަން. ހަމަ އެފަދައިން ސިއްހީ ނިޒާމުގެ ހަރުދަނާ ކޮށްދިނުމަކީ އަޅުގަނޑު ވެފައިވާ ވައުދެއް. މި ދަތުރުގެ ތެރެއިން އެކަން ކުރުމަށް އަޅުގަނޑުމެން މިވަނީ ކަނޑައަޅާފަ. އަދި ސިއްހީ ނިޒާމް ވަރުގަދަ ކުރުމަށް ވެސް ސިއްހީ މަރުކަޒު އަޕްގްރޭޑްކޮށް ތަރައްގީ ކުރުމަށްޓަކާ އަޅުގަނޑު ވީ ވައުދުގެ މަސައްކަތް ވެސް ފެށިގެން މި ދަނީ. އެހެންވީމަ އެ މަޝްރޫޢު ވެސް އިރާދަކުރެއްވިއްޔާ ހަމަ ރަނގަޅަށް ކުރިއަށް ގެންދެވޭނެ. ދެން އަޅުގަނޑު ވީ ވައުދަކީ މިސްކިތެއް އަޅައިދިނުން. މިސްކިތެއް އަޅައިދިނުމަށްޓަކާ އަޅުގަނޑުމެން ހަމަ އެކަމަށް އެކަށީގެންވާ ބިމެއް ޖާގައެއް ހަމަޖެހުނުހާ އަވަހަކަށް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ކައުންސިލާ މިނިސްޓްރީއާ މިހާރު އެ ކުރެވެމުންދާ މަސައްކަތުގެ ތެރެއިން އެކަން ހަމަޖެހުނުހާ އަވަހަކަށް އަޅުގަނޑުމެން އެ މަސައްކަތް ކުރަން ވެސް ވަނީ ނިންމިފަ. އެހެންވީމަ، މިސްކިތް އެޅުމަށްޓަކާ މިހާރު އަޅުގަނޑުމެން ވާނީ ކޮންޓްރެކްޓުގަ ސޮއިކޮށްފަ. އެހެންވީމަ، ބިން ހަމަޖެހުނުހާ އަވަހަކަށް އެކަން ވެސް ފެށިގެން ދާނެ. އެ ޔަގީންކަން ވެސް ތިބޭފުޅުންނަށް އަޅުގަނޑު އަރުވަން. ހަމަ އެއާއެކީގަ ކުޅިވަރުގެ ދާއިރާއިން ފުޓުބޯޅަ ދަނޑު އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ ފުޓުބޯޅަ ދަނޑަށް ބޭނުންވާ ހުރިހާ ތަރައްގީއެއް ކުރިއަށް ގެންދިޔުމަށް ވެސް މިހާރު އަޅުގަނޑުމެން މިމަހުގެ ތެރޭގަ އަޅުގަނޑުމެން ބަޔަކާ ހަވާލު ކުރާނަން. އެއީ ހަމަ ދަނޑުގެ ހުރިހާ މަސައްކަތެއް، ޓާފާ، ވަށާފާރު، ފެންސް، މިހެން ގޮސް ލައިޓް ހުރިހާ ކަމެއް ހިމެނޭހެން ކުރިއަށް ގެންދާ މަޝްރޫއެއް. ފުޓުބޯޅަ ދަނޑުގެ މަސައްކަތަށް ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރެއް ހަދާދިނުމުގެ މަސައްކަތް ކުރުމަށް އަޅުގަނޑުމެން ވާނެ. އަދި ހޭންޑްބޯލް ކޯޓެއް އެޅުމަށް ވެސް އަޅުގަނޑުމެން ނިންމާފަ ވާނެ. އެހެންވެ މި ތިން މަޝްރޫއު، ކުޅިވަރުގެ މި ތިން މަޝްރޫއު ކުރިއަށް ގެންދަން ނިންމާފަ ވާކަން، އަދި އެކަމަށް ބޭނުންވާ ކަންކަން، މީގެ ތެރޭގަ ބައެއް ކަންކަމަކީ ބިމާ ގުޅިފަ ހުރި ކަންކަން، އެކަންކަން ހަމަޖެހުނުހާ އަވަހަކަށް މަސައްކަތްތައް ފެށޭނެ. އެހެންވީމަ ކުޅިވަރާ ގުޅިފަވާ މި ތިން މަޝްރޫއު ވެސް ކުރިއަށް ގެންދިޔުމަށް ނިންމާފަވާ ކަމަށް އޭގެ ޔަގީންކަން ތިބޭފުޅުންނަށް އަޅުގަނޑު އަރުވަން. އާދެ، އެހެންވީމަ ޖުމްލަކޮށް މިދެންނެވި ހުރިހާ މަސައްކަތްތަކެއް ވަރަށް ރަނގަޅަށް، ވަރަށް ގާތުން ބެލިގެން، ވަރަށް ބާރު ސްޕީޑުގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންގޮސްދޭނަން. އެހެންވީމަ އަޅުގަނޑު މި ދަތުރުގަ އެންމެ ބޮޑަށް ހަމަ މި ބޭނުންވީ ތިބޭފުޅުންނަށް މި ޔަގީންކަން އަރުވަދޭން. އެންމެ މުހިއްމު ފެނާ ނަރުދަމާގެ މަޝްރޫއު ފެށިގެން މަގުހެދުމާ، ސްކޫލް، ހެލްތު ދާއިރާ އަދި ކުޅިވަރާ ގުޅިފައިވާ މަސައްކަތްތައް އަޅުގަނޑު މި ދެންނެވި ގޮތަށް ވަރަށް ފުރިހަމަ ކަމާއެކީގަ ކުރިއަށް ގެންގޮސްދޭނެ ކަމުގެ ޔަގީންކަން ތިބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު އަރުވަން. އާދެ، އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވަން. އަދި ރައްޔިތުންގެ ތަރައްގީއަށްޓަކާ މިކުރެވޭ މަސައްކަތްތަކުގަ ކާމިޔާބީ މިންވަރު ކުރެއްވުން. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ. މަނިކުފާނުގެ ތިޔަ ވާހަކަފުޅަކީ ކުޑަރިކިލު ރައްޔިތުންގެ ހިތްތަކަށް އުއްމީދުގެ އަލިކަމެއް ގެނުވާދިން ވާހަކަފުޅުތަކެއްކަން ޔަގީން. ކުރިއަށް ދެން އޮތީ މަރުޙަބާ ދެންނެވުމާ ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ ކުޑަރިކިލު ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޢަބްދުލް ޙަންނާން ޢައްބާސް. بسم الله الرحمن الرحيم. ޙަމްދާއި ޝުކުރު ކުރަނީ ގަދަ ކިރީތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމުގަ އިތުރު އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ މިނިސްޓަރުން، ސްޓޭޓް މިނިސްޓަރުން، ކުންފުނިތަކުގެ އިސްވެރިން، އިއްޒަތްތެރި މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ސަރުކާރުގެ މުއައްސަސާތަކުގެ އިސްވެރިން، އަދި ކުޑަރިކިލުގެ އެންމެހާ ލޮބުވެތި އަޚުންނާއި އުޚުތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދަކީ ކުޑަރިކިލުގެ ހަޔާތުގަ އަނެއްކާވެސް އުފާވެރި މަންޒަރެއް އަޅުމެންނަށް ފެނިގެން ދާ ދުވަހެއް. ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ކުޑަރިކިލަށް ވަޑައިގެން، ކުޑަރިކިލުގެ ރައްޔިތުންނާ ބައްދަލުކޮށް، އެ އުފާވެރި ޖަލްސާގަ އަޅުގަނޑަށް މިއަދު މަސްއޫލިއްޔަތު އަދާކުރަން މި ޖެހުނީ މަރުޙަބާ ދެންނެވުން. އާދެ، އެންމެ ފުރަތަމަވެސް ރައީސް މިރަށަށް ވަޑައިގެންނެވުމުގެ ޚަބަރު އަޅުމެންނަށް ލިބުނު ހިސާބުން އަޅުމެން ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މަސައްކަތްތަކަށް އަޅުމެން ފަށައިގަތީ. އަދި މިއަދު އަޅުމެން ރައީސަށް މި ހޫނު މަރުޙަބާ އަޅުމެން މި ދަންނަވަނީ ކުޑަރިކިލުގެ އެންމެހާ އަޚުންނާ އުޚުތުން ގުޅިގެން، އެ ގުޅިގެން އަޅުމެން ކުރެވުނު މަސައްކަތުން ރައީސަށް އަޅުމެން މިއަދުގެ ޚާއްޞަ ޝުކުރެއް މިރަށުން ޚާއްޞަ މަރުޙަބާއެއް އަޅުން ރައީސަށް ހަމަ އަރުވަން. އަދި ލާމަރުކަޒީ ގާނޫނު ކައުންސިލްތަކަށް މަތިކޮށްފަ އޮތް ކަންކަން އަޅުމެން މިދަނީ ކުރަމުން، އެ ކުރެވޭތޯ މަސައްކަތް ކުރަމުން. ދެންމެ ރައީސްގެ ވާހަކަފުޅުގަ ފާހަގަކޮށްލެވި ބައެއް ކަންކަމަށް އަޅުން އިޝާރާތްކޮށްލަން ހަގީގަތުގަ ބޭނުން. ހާއްސަކޮށް ކުޅިވަރުގެ ދާއިރާއިން ރައީސް ދެންމެ ވިދާޅުވި ކުޑަރިކިލުގަ ފުޓްބޯޅަ ދަނޑެއް ތަރައްގީ ކުރުމާ އަދި ހޭންޑްބޯޅަ ކޯޓެއް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ބާރު ސްޕީޑުގަ މިކޮޅުގަ ކޮށްދެއްވާނެ ކަމަށް. އަޅުން ވަރަށް ހިތްހަމަޖެހުނު، ވަރަށް އުފާވެރި ހަބަރެއް. ބިމުގެ އެއްވެސް ދަތިކަމެއް ނޯންނާނެ. ބިން މިއަދު މަސައްކަތް ފަށަން އަޅުމެންނަށް އެނގި ކަމުގަ ވިޔަސް، ބިމުގެ އެއްވެސް ދަތިކަމެއް އަޅުމެންނަކަށް ނެތް. އަޅުމެންގެ އެލްޔޫޕީ ތައްޔާރު ކުރިއިރުގަ ބިން ވަނީ ކަނޑައެޅިފަ. އެކަމަކަށް ދަތިކަމެއް ނެތް. ދެން އޮތީ މިސްކިތުގެ، ރައީސް ފާހަގަކުރޭ މިސްކިތުގެ ވާހަކަ. މިސްކިތުގެ ބިމުގަ އަޅުމެންގެ ރައްޔިތުންގެ ވިސްނުން އޭރު ހުރީ، މިހާރު ހުރި މިސްކިތް ތަޅާލާފަ، އެތާގަ ދެ ފްލޯއެއް މިސްކިތެއް އަޅާދިނުމަށް އޭރުގެ ރައްޔިތުން ބޭނުންވި އެލްޔޫޕީ ހެދިއިރުގަ. ދެން އެހެންނަމަވެސް ފަހުން ރައްޔިތުން އެދުނީ އެ ޖާގަ ކުޑަކަމަށް. އެހެންވެގެން އަޅުމެން ސަރުކާރުގެ ކަމާބެހޭ ފަރާތްތަކަށް މަޝްވަރާ ކޮށްގެން އެލްޔޫޕީ ބަދަލުކުރުމުގެ މަސައްކަތް އަޅުމެން މިހާރު އެ މަރުހަލާ މިހާރު މި ދަނީ. ވީހާ އަވަހަކަށް އަޅުން މި އެދެނީ ރައީސްގެ ވައުދުގެ ތެރޭގަ ހިމެނޭ މަސައްކަތްތައް ފައްޓާ ރައީސްގެ މި ދައުރުގެ ތެރޭގަ އެކަންކަން ނިންމާ ކުޑަރިކިލުގެ ރައްޔިތުންނަށް އެ އުފާ ފާގަތިކަން ގެނެސްދިނުމަށް. ހަމައެއާއެކު ކުޑަރިކިލަށް އެންމެ ދަތިކަމަކަށް މިވަގުތަށް އަޅުމެންނަށް ފާހަގަކުރެވިފަ މިއޮތީ ފެނާ ނަރުދަމާގެ މަސައްކަތް. ދެން އެކަމުގެ ޔަގީންކަން ރައީސް ދެންމެ ދެއްވައިފި. ބާރު ސްޕީޑުގަ އެ ގެންގޮސް މަސައްކަތް ނިންމާ ދެއްވާނެ ކަމަށް. އެހެން ނޫނަސް މިރަށުގެ އެބަހުރި ބައެއް ކަންކަން އަދި އަޅުމެން ރައްޔިތުން ބޭނުންވާ އިހުސާސް، ރައްޔިތުންނަށް އިހުސާސް ކުރެވޭ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަހުރި. މި ޖަލްސާގެ ވަގުތު ކުޑަވުމާ އެއްކޮށް އަޅުން ހަމަ ދެތިން ކަމެއް ފާހަގަކޮށްލާނަން. އެއްކަމަކަށް އަޅުން ފާހަގަކޮށްލާނީ ކުޑަރިކިލުގެ ރައްޔިތުން ވަރަށް އެދި އެދި ތިބި، ވަރަށް އުއްމީދު ކޮށްގެން ތިބި ކަމެއް އެއީ. ކުޑަރިކިލަށް މި ކައިރީގަ މިއޮތް ވިލިނެއްފަރު އަޅުމެންނަށް ލިބޭނެ ގޮތެއް ހައްދަވާ ދެއްވުން. އެއީ ރައްޔިތުން ކައުންސިލުގަ ވެސް އަދި އެހެން ދިމަދިމާލުގަ ވެސް އެދިފަވާ ކަމެއް އެއީ. އެހެންމަ އެކަން އަޅުން ހަމަ ފާހަގަކޮށްލާފަ ރައީސަށް އަޅުން ހަމަ އިލްތިމާސް ކޮށްލަން ބޭނުން. އެކަން ކޮށްދެވެން އޮތްކަމަށް ވަންޏާމު އަޅުމެން ކުޑަރިކިލަށް މަންފާވާ ގޮތަށް. ހުސްއެކަނި ކުޑަރިކިލެއް ނޫން، މި ރީޖަނުގަ އެބަހުރި، މި އަތޮޅުގަ މި ކައިރީގަ އެބަހުރި ވަރަށް ގިނަ ރަށްރަށް އިނގޭތޯ މި ވިލިނެއްފަރު ފިނޮޅު ބޭނުން ކުރާ. އޭގެ ތެރޭގަ ކަމަދު ކެންދު ވެސް ހަމަ ފިނޮޅު ބޭނުން ކުރަމުން ދަނީ ހަމަ. އޭގެ އާންމު ރައްޔިތުންނާ އަދި ގެސްޓް ހައުސްތަކުން ވެސް ވަރަށް ގިނަ އަދަދަކަށް އެ ފިނޮޅު ބޭނުން ކުރަމުން ދަނީ. އެހެންމަ އެކަން އަޅުމެންނަށް ރައްޔިތުންނަށް ފަހިކޮށްދިނުމަކީ އެ އަޅުންގެ ވަރަށް ބޮޑު އެދުމެއް، އަދި ރައްޔިތުންގެ ވެސް ވަރަށް ބޮޑު އެދުމެއް. ދެން އަނެއްކަމަކަށް އަޅުން ފާހަގަކޮށްލަން ބޭނުންވަނީ ގެދޮރުވެރިކަން. ގެދޮރުވެރިކަމަކީ ވެސް އަޅުމެންނަށް މުޅި އުމުރުގަ، މުޅި ހަޔާތުގަ އަޅުމެން މި ކުރާ މަސައްކަތް ގޮސް މި ނިމެނީ ގެދޮރަކަށް ނުވަދެވި ހަގީގަތުގަ. އެހެންމަ އެކަމަށް ވެސް ރަނގަޅު ހައްލެއް. ރައްޔިތުން އަސްލު ހަގީގަތުގަ ބޭނުންވަނީ ރޯ ހައުސް ނޫނީ ފްލެޓް. އެޔަށް ވިސްނާ ވަޑައިގެން ސަރުކާރުގެ ޕްލޭން އެގޮތަށް އަމާޒުކޮށްދެވުމަކީ އަޅުންގެ ވަރަށް ބޮޑު އިލްތިމާސެއް. އެންމެ ފަހުކަމަކަށް އަޅުން ފާހަގަކޮށްލާނީ ލާމަރުކަޒީ ގާނޫނުގެ ފޮނި މީރުކަން އަޅުން ގަބޫލުކުރާ ގޮތުގަ މިރަށުގެ ރައްޔިތުން ވެސް ތަހައްމަލް ކުރަމުން މިދަނީ. ރައްޔިތުންނަށް އެ އުފާ ފާގަތިކަން ގެނެސްދިނުމަށްޓަކާ ކައުންސިލުން މިކުރެވޭ މަސައްކަތްތަކާ، ސަރުކާރުތަކުން މިކޮށްފަ ހުރި މަސައްކަތްތަކާ ގުޅި ލާމެހިގެން ލާމަރުކަޒީ ގާނޫނުގެ ފޮނިމީރުކަން ރައްޔިތުންނަށް ކޮންމެސް ވަރަކަށް ލިބެމުން އެބަދޭ. އެކި ދުވަސްވަރު ގާނޫނަށް މިގެނެވޭ ބަދަލުތަކުގެ ސަބަބުން އަޅުގަނޑު ގަބޫލުކުރަނީ އޭގެ ނޭދެވޭ އަސަރުތައް އެބަ ކުރޭ ރައްޔިތުންނަށް. އެހެންވީމަ މިހާރު ރާއްޖޭގެ އިއްޒަތްތެރި ރައްޔިތުން މަޖިލީހުން އެ ފާސްކޮށްފައިވާ ލާމަރުކަޒީ ގާނޫނަށް ގެނެސްފައިވާ ބިލަކީ ވަރަށް ގިނަ ކައުންސިލްތަކެއްގެ ކަންބޮޑުވުން އޮތް ބިލެއް. އެހެންވީމަ އިއްޒަތްތެރި ރައީސްގެ ވަރަށް އިހުލާސްތެރިކަމާއެކު އަޅުގަނޑު މި ދަންނަވަނީ ރައީސް އެކަމާ ވިސްނާ ވަޑައިގެން، އަޅުގަނޑަށް ޔަގީން ހަމަ ރައީސް އެކަމާ ވިސްނާ ވަޑައިގަންނަވާނެކަން. އެ ބިލުގަ އެ ހުރި ކަންބޮޑުވުންތައް ކައުންސިލްތަކަށް ފިލުވާލަދެއްވުމަކީ އަޅުގަނޑުގެ ވަރަށް ބޮޑު އެދުމެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދިވެސް އެއްފަހަރު ރައީސް މިރަށަށް ވަޑައިގެންނެވީތީ ރައީސްގެ ޓީމަށް އަދި ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް ހޫނު މަރުހަބާއެއް ދަންނަވަމުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަން. އަޅުގަނޑު އެދެނީ އަޅުމެން އެންމެން މި ގުޅިގެން މިކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮ ގޮތް މިންވަރު ކުރައްވާ، އަޅުމެން މިކުރާ މަސައްކަތުގަ ބަރަކާތް ލެއްވުން. އަދިވެސް އެއްފަހަރު ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުހަބާއާ ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ކުޑަރިކިލު ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމުގެ ގޮތުން ބާއްވާ މި ޚާއްޞަ ޖަލްސާ ނިމިގެން ދާނީ ގައުމީ ސަލާމުން. ގައުމީ ސަލާމުގަ ބައިވެރިވެ ވަޑައިގަތުމަށް އެންމެހާ ބޭފުޅުން ކޮޅަށް ތެދުވެ ވަޑައިގަތުމަށް ދަންނަވަން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ.